옛날 옛적 서로를 무척이나 사랑하던 용 두 마리가 있었는데 어느 날 폭우를 맞게 되었어요. 용이 유일하게 싫어하던 것이 비가 오는 날씨였는데 말이죠. 용의 날개가 젖게 되면 번개가 칠 때 날개에 치명적이어서 절대로 불을 내뿜을 수 없었어요. 그날은 정말로 어마어마한 폭풍이 불어온 나머지 노란색 용의 연인인 보라색 용은 저 멀리 날아가 버리고 말았어요. 노란색 용이 보라색 용을 아무리 찾아보려고 해도 그녀의 날개가 젖어 있었기 때문에 찾을 수가 없었지요. 그녀는 무척 슬펐어요. 한편 보라색 용은 높은 산꼭대기의 동굴 속으로 떠내려갔어요. 에? 여긴 도대체 어디지? 여기가 어디야? 동굴 깊은 곳에서는 매우 큰 소리가 울려 퍼졌어요. 사악한 바오가 낸 소리였어요. 바오의 몸은 반은 늑대, 반은 사자였죠. 나는 전둥과 번개의 신 바오다. 너는 불을 뿜는 용이군. 보라색 용은 너무나 놀라서 다시 날아가고 싶어 했지만 그 순간 바오는 하늘에 번개를 쳤어요. 어떻게 불을 뿜는지 그 비밀을 말하기 전엔 나갈 수 없다. 불을 뿜는 모든 비밀을 말하거라. 아니, 절대로 그럴 수 없어. 그럼 할 수 없지. 영원히 비를 내려 이곳에 널 가두는 수밖에. 보라색 용은 바오의 동굴에 갇히고 말았어요. 그 무렵 노란색 용은 그녀의 연인인 보라색 용을 찾아 사방을 헤매고 있었어요. 그녀는 곰이 사는 곳에도 갔죠. 또 코끼리의 정원, 심지어 토끼의 굴까지도 가봤지만 어디에서도 찾을 수가 없었어요. 노란색 용이 울고 있는 모습을 본 말은 그녀에게 다가갔어요. 용아, 너 왜 여기서 울고 있는 거니? 내 사랑 보라색 용이 사라졌어. 곧 다시 비가 오게 되면 날개가 다쳐서 영영 그를 못 찾을지 몰라. 어떡하면 좋지? 숲의 수호자 원숭이에게 가봤니? 그는 다 알고 있을 텐데. 고마워. 당장 가서 물어볼게. 기다려. 이 빨간 천을 갖고 가서 덮으렴. 비가 오면 이게 널 보호해 줄 거야. 노란색 용은 빨간 천을 받아들고 곧장 숲속을 향해 갔어요. 바로 그때 비가 다시 오기 시작했죠. 노란색 용은 마침내 원숭이를 찾아냈고 보라색 용을 본 적 있는지 물어봤답니다. 하늘에서 나는 걸 본 것 같아. 이것 봐. 이건 그가 떨어뜨린 거야. 저 소나무 숲으로 떠내려가는 것 같았어. 숲속의 비가 잠시 그치자 노란색 용은 재빨리 소나무가 있는 곳으로 향했어요. 그리고 주변을 둘러봤지만 연인의 흔적은 찾을 수가 없었답니다. 바로 그때 토끼가 한 마리 나타났어요. 안녕 토끼야. 너 혹시 근처에서 보라색 용을 본 적이 있니? 봤지? 저 늪 쪽으로 떠내려가고 있었어. 노란색 용은 곧장 늪으로 날아가려고 했어요. 근데 다시 검은 비구름이 하늘을 뒤덮는 게 아니겠어요? 왜 항상 비가 오는지 알고 싶다면 황소를 찾아가 보면 돼. 노란색 용은 늪의 가장자리 쪽으로 빠르게 날아갔어요. 그녀는 비를 피하려고 버드나무 아래에서 기다리고 있던 황소를 발견했답니다. 보라색 용을 찾고 있는데 혹시 이 근처에서 그를 본 적이 있니, 황소야? 이런, 이쪽에는 없을 거야. 저 가파른 산 위에서 본 것 같긴 해. 하지만 조심하렴. 바오가 저 산비탈에 살거든. 바오? 그는 전둥 번개의 신이야. 정말이지 거만하고 못됐으니까 조심하렴. 그리고 모든 걸 다 갖고 싶어하는 심술궂은 욕심꾸러기라고. 이제 알겠어. 그게 비가 멈추지 않는 이유였구나. 보라색 용이 바오에게 붙잡힌 게 틀림없어. 너의 불로 바오를 멈추게 할 수 있어. 비가 올 때 불을 내뿜을 수만 있다면 말이야. 호랑이에게 가서 도움을 요청하도록 해. 노란색 용은 비가 오기 전에 재빨리 호랑이를 찾아 나섰어요. 그래. 조금 더 가면 뱀이 있을 거야. 그가 빨간색 마법 고추를 줄 거야. 그걸 한 번에 삼켜. 노란색 용은 호랑이가 말한 대로 뱀에게 갔어요. 바로 그때 다시 하늘에 먹구름이 나타났어요.
어서 뱀아, 나에게 마법 고추를 주렴. 이제 곧 비가 내릴 거야. 뱀은 땅바닥에 머리를 쳐박고는 힘겹게 마법의 빨간 고추를 꺼내주었어요. 노란색 용이 그 고추를 한 번에 삼키는 순간 매서운 폭풍과 쏟아지기 시작했어요. 그러나 이번엔 노란색 용은 전혀 춥지도 않고 흔들리지도 않았답니다. 용은 엄청난 용기를 내어 날개를 펼치고 가파른 산을 향해 날아오르기 시작했어요. 어서 와라. 불을 뿜는 방법을 좀 알려줘봐. 안 그러면 내가 너의 발을 바위에 묶어서 다시는 날아오를 수 없게 할 테니까 말이야. 안 돼! 불은 우리 용들만의 특기라고. 그거 못 배워. 바오가 보라색 용에게 다가가려 하자 갑자기 뒤에서 불덩어리가 나타나는 게 아니겠어요? 뭐지 이거? 도대체 어떻게 된 거야? 비가 오면 불을 내뿜을 순 없을 텐데. 바로 그때 거대한 불덩어리를 뚫고 노란색 용이 나타났어요. 내 사랑을 풀어줘, 바오. 어서! 싫어. 그 비밀을 알기 전에는 절대 풀어줄 수 없단다. 노란색 용은 먼저 하늘의 먹구름에 불을 뿜어서 비를 멈추게 했어요. 그리고는 보라색 용이 묶여있는 바위를 녹여버렸답니다. 드디어 보라색 용이 풀려날 수 있었어요. 그 모습을 본 바오는 놀라서 어쩔 줄을 몰랐어요. 어떻게 나보다 센 거야? 이게 바로 진정한 사랑의 힘이야. 불이나 폭풍과 아니라. 너한테 그 불은 필요 없어. 넌 용이 아니니까. 맞아. 하지만 난 원하면 모든 걸 가질 수 있다고. 아니, 사랑까지 소유할 순 없어. 사랑은 오직 마음으로만 느낄 수 있으니까. 노란색 용과 보라색 용은 다시 만나게 되어 너무나 기뻐했어요. 그 전까지 바오는 이렇게 무력함을 느낀 적이 없었죠. 그러나 그 두 용 덕분에 바오는 사랑이라는 것이 얼마나 중요한지 마음으로 느끼게 되었어요. 숲속 친구들과도 함께했죠. 그날 이후 용은 비 오는 날씨에도 자유롭게 날 수 있었고 불을 뿜어 하늘에 영원한 사랑의 징표까지 남길 수 있었답니다. 옛날 옛적 어느 멀고 먼 곳에 작지만 빽빽한 숲이 하나 있었어요. 나무들은 서로 속삭이며 말했죠. 그리고 꽃들은 서로 씨앗을 나르기도 하면서 식물들은 숲에서 아주 즐거운 시간을 보냈답니다. 그러던 어느 아름다운 봄날이었어요. 선인장과 해바라기 사이에 빛나는 씨앗이 하나 자라기 시작했어요. 이 꽃은 진홍색 꽃잎을 가진 너무나 매력적인 장미였죠. 안녕하세요. 전 로즈예요. 전 선인장이에요. 반갑습니다. 잎이 정말 아름답네요, 로지. 나는 이렇게 뾰족뾰족한 잎을 갖고 있지만 사실은 당신처럼 아름다운 꽃잎을 갖고 싶어요. 고마워요. 하지만 모든 사람이 이렇게 똑똑하고 아름답고 또 향기로울 순 없지 않겠어요? 로지의 거만한 답변을 들은 사람들은 너무나 놀랐어요. 이제 막 꽃을 피운 장미가 너무 거만했던 거지요. 전 여기서는 최고로 아름다운 것 같긴 해요. 이 빛나는 제 꽃잎을 보세요. 여기에도 정말 아름다운 식물들이 많아요, 로지. 당신처럼요. 뭐라고요? 어떻게 저를 가시많은 선인장과 비교할 수 있죠? 제가 훨씬 더 아름답잖아요. 안 그래요? 그 말을 들은 선인장은 너무나 화가 나서 아무 말도 할 수 없었어요. 선인장을 두고 심한 말을 한 것 같네요, 로지. 장미 당신도 가시가 있지 않소? 사실 말이지, 저처럼 아름다운 장미와 선인장을 비교한 것 자체가 심한 거죠. 당신이 아름다움에 대해 뭘 알겠어요? 꽃을 피우지도 않는데. 선인장도 해바라기도 심지어 나무들도 로지의 태도에 적응을 할 수가 없었어요. 왜냐하면 끊임없이 자기 자랑을 하는 꽃을 처음 봤으니까요. 며칠이 지나고 여름이 왔어요. 해바라기는 정말로 행복했어요. 그녀의 밝게 빛나는 노란색 얼굴로 하루 종일 햇빛을 볼 수 있었거든요.
한편 선인장은 겨울 내 저장해놓고 있던 물을 마셨고 여름 내내 건강하고 활기찬 모습을 보여줄 수 있었어요. 작은 새들도 물을 마시려고 선인장을 찾아왔답니다. 다른 식물들은 이 무더운 날씨 속에서 선인장처럼 물을 저장해둘 수 없었거든요. 그래서 로지는 목이 말라 시들어가기 시작했어요. 비가 과연 올까요? 비가 오려면 겨울을 기다려야 돼요, 로지. 그치만 너무 목이 말라 시들 지경이라고요. 제 아름다움이 다 시들어가고 있잖아요. 그럼 로지, 선인장한테 도와달라고 해보는 게 어때요? 다른 식물들을 도울 수 있어 행복해하는 선인장을 본 로지는 늘 그에게 나쁘게 말을 해왔기 때문에 자랑스러워도 말을 걸 수가 없었어요. 그러나 또 다른 잎이 머리에서 떨어지자 자존심을 버리고 무척 부끄러워하며 드디어 선인장에게 도움을 요청할 수 있었답니다. 저기 선인장아, 너와 소나무에게 나쁜 말 해서 미안해. 너희들 다 정말 아름답고 이 숲에서 진짜 유용한 식물이야. 혹시 나 좀 도와줄 수 있겠니? 선인장은 로지가 욕심을 버리고 겸손해지려고 노력하는 것을 보고는 그녀에게 물을 나누어 주었어요. 그러자 그녀의 몸속 어딘가에서부터 다시 살아나기 시작했고 그녀의 잎사귀는 태양의 빛으로 밝게 빛나기 시작했답니다. 그날 이후 로지는 외모로 친구들을 판단하지 말아야겠다고 생각했어요. 모두가 다르게 생겼지만 그 자체로 아름다우며 또 쓰임이 있게 만들어졌다는 걸 알게 되었거든요. 머나먼 어떤 숲속에 한 코끼리 가족이 살았어요. 이 가족의 막내는 아주 고집이 세고 버릇없는 아기 코끼리였어요. 어느 날 코끼리 부모가 산책을 하려고 아기 코끼리에게 소리쳤어요. 아가야, 어디 있는 거니? 엄마 아빠 산책하러 갈 건데. 어딨니, 아가? 이리 나오거라. 잠시 후 아기 코끼리가 다가왔어요. 그는 부모님과 산책을 하고 싶어 하지 않았어요. 저는요, 산책하기 싫어요. 지루하다고요. 네 누나랑 형들은 전부 신이 났는데 넌 왜 그러는 거니? 형들은 가라고 하세요. 맨날 똑같은 것만 하잖아요. 코끼리로 사는 건 지겨워. 엄마 아빠 코끼리는 아기 코끼리의 마지막 말에 너무 놀랐지만 내색하지 않았어요. 그럼 네가 원하는 대로 여기서 꼼짝 말고 있거라. 어두워지기 전에 돌아올 거란다. 물론 그래야겠죠. 코끼리 가족은 아기 코끼리를 홀로 두고 산책을 떠났어요. 아기 코끼리는 잠시 동안 혼자 놀았죠. 하지만 코끼리는 곧 지루해졌어요. 지루해질수록 코끼리는 화가 나기 시작했어요. 나는 더 이상 코끼리로 살기 싫어. 코끼리는 정말 별로야. 내가 왜 그래야 돼? 바로 그때 그는 깡총깡총 뛰어다니는 가지를 보다가 결심했어요. 그래, 좋아. 가젤이 되어야겠어. 빠르고 민첩하게. 아기 코끼리는 가젤이 뛰어다니는 모습을 흉내냈어요. 하지만 그의 크고 둥글둥글한 발이 꼬여버렸고 결국 넘어져 버렸죠. 물론 아주 아팠죠. 가젤은 좀 재미가 없네. 아기 코끼리는 숲속 깊이 들어가기 시작했어요. 그는 원숭이들이 뛰어노는 숲으로 왔죠. 원숭이들은 나무 사이를 뛰어다니고 함께 즐겁게 놀고 있었어요. 원숭이들은 정말 재밌게 노는구나. 나도 원숭이가 되어야지 라고 생각했어요. 그리고는 원숭이들에게 소리쳤어요. 안녕, 원숭이들아, 나 좀 봐. 나도 원숭이야. 같이 놀자. 원숭이들은 잠시 멈춰 아기 코끼리를 쳐다보았어요. 그리고는 나무에서 내려와 코끼리를 둘러쌌어요. 원숭이들이 코끼리 등에 올라타고 귀를 잡아당겼죠. 또 코에 매달리기도 하고 코끼리 머리에 코코넛을 집어넣기도 했어요. 아기 코끼리는 깜짝 놀랐어요.
그렇지만 그는 원숭이들처럼 나무 사이로 뛰어 달아날 수가 없었죠. 원숭이들은 계속해서 코끼리를 괴롭혔어요. 결국 그는 코로 원숭이들을 모두 떼어내고 젖먹던 힘을 다해 도망쳤어요. 아기 코끼리는 더욱더 깊은 숲속으로 들어갔어요. 이번엔 나무 위에 다람쥐를 보았죠. 다람쥐는 밤 열매를 가지고 다람쥐 굴로 들어갔어요. 역시 다람쥐는 너무 작아서 아무데나 들락날락할 수가 있지. 좋아, 나는 다람쥐가 될 거야. 아기 코끼리는 나무 위를 오르려 했지만 물론 당연히 실패했어요. 그래서 코로 다람쥐굴을 건드렸어요. 작고 불쌍한 다람쥐는 너무 놀라 재빨리 달아났어요. 아기 코끼리는 이번엔 다람쥐 굴 속으로 머리를 들이밀었지만 끼어버렸어요. 빠져나오기 정말로 힘들었답니다. 난 다람쥐는 못 되겠네. 나무가 너무 작아. 아기 코끼리는 이제 너무 멀리 왔어요. 얼마 지나지 않아 아름다운 앵무새를 발견했어요. 앵무새는 나무 사이를 날아다녔죠. 아기 코끼리는 지켜보다가 가까이 다가갔어요. 나도 너처럼 되고 싶어. 나는 법 좀 알려줄 수 있겠니? 물론이지. 그들은 함께 호숫가의 높은 절벽으로 올라갔어요. 이제 내가 나는 모습을 잘 봐. 앵무새는 날개를 펴고 뛰어내렸어요. 하늘을 날아다녔죠. 아기 코끼리도 따라했어요. 그렇게 절벽으로 뛰어내렸어요. 앵무새는 날개로 날아다녔지만 아기 코끼리는 허공으로 떨어져 버렸어요. 결국 호수에 떨어졌지요. 다행히 코끼리는 안간힘을 써 호수 밖으로 나올 수 있었어요. 온통 진흙투성이에 온몸이 아파왔어요. 앵무새는 그의 옆으로 날아다녔어요. 넌 코끼리로 살아야 돼, 친구야. 그 순간 절벽가의 아기새 하나가 둥지에서 호수로 풍덩 하고 떨어졌어요. 엄마 새가 너무 놀라 아기새가 빠진 곳 주위를 날아다녔어요. 무리를 날며 소리쳤지요. 도와줘요! 누가 좀 살려줘요! 내 아기 좀 살려줘! 아기 코끼리는 즉시 물속에 코를 집어넣어 아기 새를 찾기 시작했어요. 얼마 뒤 코끼리가 코를 물 밖으로 꺼내자 아기 새가 바로 코끝에 있었어요. 살아있어요! 살아있다고요! 아기 코끼리는 조심히 아기 새를 호숫가에 내려놓았어요. 엄마 새가 그곳으로 날아왔죠. 네가 있어 천만 다행이야. 우리 아가는 익사했을 거야. 이 말을 듣자 코끼리는 아주 행복해졌어요. 자부심을 느꼈죠. 만약 자신이 코끼리가 아니었다면 아기 새를 구하지 못했을 테니까요. 그래, 나는 코끼리로 남는 게 좋겠어. 이제 어두컴컴해졌어요. 코끼리는 집에서 너무 멀리 왔어요. 아주 초조해졌죠. 집으로 가는 길에 하늘을 날고 있는 앵무새를 보았어요. 다람쥐도 다람쥐굴에서 빼꼼히 머리를 내밀었어요. 원숭이들은 이리저리 나무를 타고 있었죠. 그리고 아주 빠른 가젤이 코끼리 옆을 지나갔어요. 하지만 코끼리는 그 무엇보다 가족이 너무나 보고 싶었고 바보같이 어리석은 고집을 부려서 가족들을 화나게 한 것에 대해 정말로 사과하고 싶은 마음뿐이었답니다. 아기새 봐봐